వెల్కమ్ టు రోస్టాక్ న్యూస్. ప్రపంచ వ్యాప్తంగా ఎన్నో ద్వీపాలు ఉన్నాయి. వాటిల్లో కొన్ని ప్రభుత్వ ఆధీనంలో ఉంటే మరికొన్ని ధనవంతుల ఆధీనంలో. మనం చెప్పుకునే ద్వీపం చాలా చిన్నది, ఎందుకంటే ఇది చాలా చిన్న ద్వీపం. ఇక్కడ జనాభా 11 మంది, వారు కూడా ఓ చక్రవర్తి కుటుంబ సభ్యులే. అతి చిన్న ఆ రాజ్యం ఎక్కడో చూద్దామా? టవోలారా ఇటలీకి పశ్చిమాన ఉన్న సార్డినియా ఐలాండ్ కు సమీపంలోని చిన్న ద్వీపం. దీని విస్తీర్ణం కేవలం 5 చదరపు కిలోమీటర్లు. ఈ రాజ్యంలో ప్రస్తుత చక్రవర్తి 87 ఏళ్ల ఆంటోనియో బెట్టోలియోని, ఆయన కుటుంబ సభ్యులు 10 మంది. వీరే అక్కడ నివసిస్తున్నారు. ఈ ఐలాండ్ కు పర్యాటక రంగమే ప్రధాన ఆదాయ వనరు. ఇక్కడ వివిధ జాతులకు చెందిన మేకలు, అందమైన బీచ్లు ప్రత్యేక ఆకర్షణగా నిలుస్తాయి. అందుకే ఇక్కడికి ఏటా వేల సంఖ్యలో టూరిస్టులు వస్తుంటారు. సందర్శకుల కోసం చక్రవర్తి ఆంటోనియో తన రెస్టారెంట్ డాటోనినోలో ఫిల్మ్ ఫెస్టివల్స్ నిర్వహిస్తారు. ఏటా ఇటాలియన్ ఉత్తమ చిత్రాలను ప్రదర్శిస్తుంటారు. అంతేకాదు వారిని స్వయంగా పడవల్లో తిప్పుతూ ఏటా ఇటాలియన్ ఉత్తమ చిత్రాలను గైడ్ గా పనిచేస్తుంటారు. టూరిస్టులు లేని రోజుల్లో చేపలు పట్టి సమీప ప్రాంతాలకు వెళ్లి విక్రయిస్తుంటారు. ఈ రాజ్యం ఏర్పాటు వెనక పెద్ద కథే ఉంది. 1807లో జెసెప్పే బెట్టోలియోని రాచరికం ముగిసింది. కానీ ఐలాండ్ కు రక్షకుడిగా కొనసాగే అవకాశం లభించింది. 1962లో నాటో ఆర్మీ ఇక్కడ బేస్ క్యాంప్ ఏర్పాటు చేసింది. ఈ క్రమంలో ఐలాండ్ లోని అధిక భూభాగాన్ని వినియోగించుకోవటంతో బెట్టోలియోని కుటుంబానికి కేవలం 50 హెక్టార్ల భూమి మాత్రమే కలిగి. ఈ క్రమంలో ఐలాండ్ లోని అధిక భూభాగాన్ని వినియోగించుకోవటంతో బెట్టోలియోని కుటుంబానికి కేవలం 50 హెక్టార్ల భూమి మాత్రమే మిగిలింది. ప్రస్తుత చక్రవర్తి ఆంటోనియో మాత్రం ఇప్పటికీ టవోలారాను ఒక స్వతంత్ర రాజ్యంగా గుర్తించాలని పోరాటం చేస్తున్నారు. Subscribe to our YouTube channel. Follow us on www.rochduck.com.